సో ఫ్రెండ్స్, ఫుల్ సాంగ్తో వీడియో చూడండి. ఫుల్ సాంగ్తో వీడియో చూస్తే సూపర్ అంటే సూపర్గా వచ్చింది వీడియో. సో మ్యూట్లో పెట్టిన సాంగ్ అంత బాగా అనిపించేదో ఫుల్ సాంగ్తో చూడండి. సూపర్ అంటే సూపర్గా ఉంది వీడియో. మన టెలిగ్రామ్ గ్రూప్ లేదా ఇన్స్టాలో ఫాలో చేస్తే అక్కడ కూడా ఫుల్ సాంగ్తో వీడియో వస్తుంది. తప్పకుండా ఇన్స్టాలో లేదా టెలిగ్రామ్ ఛానల్లో చూడండి ఫ్రెండ్స్. సూపర్ అంటే సూపర్గా ఉంది వీడియో. ఎక్సలెంట్ వచ్చింది వీడియో. డీజే వీడియో అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోకండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో 6 మిల్లీ సెకండ్ దగ్గర ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా లాస్ట్ వరకు ఇలాగే యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో చివరి వరకు సేమ్ ప్రాసెస్ ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి. 1 బై 1 చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా మొత్తం ఫొటోస్ని ఇలాగే యాడ్ చేసుకోండి. సో ఫ్రెండ్స్, నన్ను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్ ఫోటో, థర్డ్ ఫోటో అండ్ ఫోర్త్, మొత్తం 4 ఫొటోస్ మాత్రమే ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా ఫ్రెండ్స్. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో స్కిప్ చేస్తే చిన్న వీడియో అయినా ఖచ్చితంగా కన్ఫ్యూజ్ అవుతారు. కన్ఫ్యూజ్ అవ్వకుండా ఉండాలంటే చివరి దాకా వీడియోని చూడండి ఫ్రెండ్స్. సో ముందుగా ఫస్ట్ ఫోటో ఉంది కదా, దీన్ని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ఫోటోకి యాడ్ చేసుకోవాలి. సో ఇక్కడ 5 సెకండ్ 4 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో ఈ ఒక్క ఫోటోకి మాత్రమే పేస్ట్ చేసుకోండి. పేస్ట్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సెక్ ఎఫెక్ట్ ఓపెన్ చేసి సో ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు 2 ఫొటోస్ మాత్రమే యాడ్ చేసుకోవాలి. ఇప్పుడు టైమింగ్ చెప్తా. ఇక్కడ 18 సెకండ్ 5 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్ చేసి మళ్ళీ దాని తర్వాత వచ్చే ఇంకో ఫోటో పేస్ట్. సో 2 ఫొటోస్ పేస్ట్ చేశారు కదా, బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి మళ్ళీ సేక్ ఎఫెక్ట్ ఓపెన్ చేసుకోండి. ఓపెన్ చేస్తే సో ఇప్పుడు 2 ఫొటోస్ ఆల్మోస్ట్ అయిపోయినాయి కదా. ఇప్పుడు మూడవ ఫోటో. సో మూడవ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. సో కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. లాస్ట్ వరకు సేమ్ ఉంటుంది. కంటిన్యూగా కన్ఫ్యూజన్ ఏమీ అవ్వకుండా చివరి దాకా యాడ్ చేసుకోండి. సో ఇప్పుడు ఫస్ట్ ఫోటో ఉందిగా, ఫస్ట్ ఫోటోని పేస్ట్ చేసుకోండి. సో దాని తర్వాత వచ్చి ఇంకో ఫోటో పేస్ట్, మళ్ళీ ఇంకో ఫోటో పేస్ట్. సో సేమ్ ప్రాసెస్ ఇలాగే టైమింగ్ చెప్తా ఫ్రెండ్స్, ఆ టైమింగ్ వరకు యాడ్ చేసుకోవాలి. సో ఇలా కంప్లీట్గా ఇక్కడ 4 సెకండ్ 8 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోవాలి. సో ఈ ఫోటో వరకు యాడ్ చేసి మధ్యలో 3 ఫొటోస్ గ్యాప్ ఇచ్చేసేయండి. గ్యాప్ ఇచ్చి ఇక్కడ నుంచి మళ్ళీ కంటిన్యూ చేసుకోవాలి పేస్ట్. సో ఇప్పుడు 2 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో సేమ్ ప్రాసెస్ 2 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. కొంచెం లాంగ్ ఫోటో ఉంటుంది కదా, దాన్ని మాత్రమే యాడ్ చేసుకోండి. సో మధ్యలో 2 ఫొటోస్ని గ్యాప్ ఇచ్చేసేయండి. సో చివరి వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది. కంటిన్యూగా మొత్తం ఫొటోస్ని ఇలాగే యాడ్ చేసుకోండి. సో కంటిన్యూగా సేమ్ ప్రాసెస్ ఉంటుంది. ఇలాగే లాస్ట్ వరకు ఒక ఫోటోని మిస్ కాకుండా మొత్తం ఫొటోస్ని ఇలాగే కంటిన్యూగా యాడ్ చేసుకోండి. సో లాస్ట్ 25 సెకండ్ 14 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేసి సో ఇప్పుడు లాస్ట్ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు ఇక్కడ 6 సెకండ్ 12 మిల్లీ సెకండ్ దగ్గర సో 6 సెకండ్ 7 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో దాని తర్వాత వచ్చే ఇంకో ఫోటో
పేస్ట్ వేసుకోవాలి. సో 2 ఫోటోస్ పేస్ట్ వేసి మధ్యలో ఒక ఫోటో ఆల్రెడీ యాడ్ చేసుకున్నాం కాబట్టి దీన్ని వదిలేసి మళ్ళీ సేమ్ ప్రాసెస్ మళ్ళీ 2 ఫోటోస్. సో చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. 2 ఫోటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటోని వదిలేసేయాలి. 2 ఫోటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటో వదిలేసేయాలి. కంటిన్యూ ప్రాసెస్ ఉంటుంది. ఇలాగే మొత్తానికి లాస్ట్ వరకు కంప్లీట్ అయ్యే వరకు 2 ఫోటోస్ యాడ్ చేసుకోండి. ఒక ఫోటో వదిలేసేయండి. 2 ఫోటోస్ యాడ్ చేసుకోండి. ఒక ఫోటో వదిలేసేయండి. చివరి వరకు సేమ్ ప్రాసెస్. సో ఇలా కంప్లీట్ అయ్యే వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇలాగే యాడ్ చేసుకోండి. సో ఒక్క ఫోటోని మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోండి ఫ్రెండ్స్. లాస్ట్ వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది. సో ఇక్కడ 26 సెకండ్స్ 17 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోకండి. ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలి అంటే తప్పకుండా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి అండ్ పక్కన వచ్చిన బెల్ ఐకాన్ను ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.